觀眾朋友，大家好，歡迎收看今晡日个日頭下月光光。𠊎有個朋友啊，佢當想愛做model，故所佢絕對毋摎朋友打鬥敘，毋食零打摎宵夜，毋啉涼水摎汽水，毋食澱粉、脂肪、碳水化合物，還熬夜做瑜伽呢。結果啊，無到一隻禮拜，佢正經做model了。毋過啊，係因為身體堵毋著，緊緊日夜掛幾針，變做教學門診个model咧。唉，model啊，model，到底愛仰仔正做得變做supermodel呢？今晡日啊，月光姊愛教大自家仰仔變做model。 日頭哥，聽講若妹今年畢業了哦？ 係啊，正拿著畢業證書。 欸，還好哪，該你準備分佢選麼个頭路啊？ 佢還在該想呢。 欸，若妹𠊎記得佢係學會計个，做一個會計師乜異好啊。 哎喲，做會計个頭路哦，忒死板。 係無，就去拉保險哦，做兜仔業務，賺兜仔經驗。 做業務啊，壓力忒大。 無就去百貨公司做櫃姐。 專櫃小姐，無前途。 該就做軍人。 忒辛苦。 做警察咧。 忒危險。 做服務員。 服務員無尊嚴。 做先生。 忒衰過。 做先生仰會衰過啊？ 哈，無看該報章雜誌裡个寫，哈，有兜學生會打先生呢。欸，那日吾妹係分學生打到頭腫面腫，也講分家長告到啊，橫講橫說，毋愛負責。 關𠊎麼个事情啊？欸，該若妹之前係做過麼个頭路啊？ 佢完全無經驗。 完全無經驗還恁讀？ 佢無讀啊。 恁多歲就毋做，還毋讀，哈，這後生人全部這種色相。 佢無讀，係𠊎讀啦。 毋讀？ 係啊，吾妹係𠊎心肝寶貝呢，𠊎當然愛來擇頭路啊。 日頭哥，若仰麼个事就毋分佢做，無成你愛畜佢一生人哦。 啊，這你毋使愁，𠊎早就來想好愛做麼个頭路了。 啊，做麼个啊？ 模特兒。 Model，模特兒。 仰般形麼个模特兒？仰般形？吾妹恁靚做毋得哦？ 毋毋毋，若妹啊，確實又高，又瘦，又白，從細到大啊，大家就緊阿𧩣佢，逐擺看著講，哎喲，還靚个竹哥妹哦。 係咩？係咩？ 摎若爸哦，生到一息仔就毋像哦。 官話聽得啦，𠊎生到敢會恁壞啊？ 毋毋毋毋，毋過𠊎正經當好奇講，你仰會想著分若妹去做model啊？ 還有你想看啊？吾妹係講做模特兒啊，逐日吼就打扮到靚靚，啊去翕相啊、錄影，三不五時啊就上電視，啊去翕電影、翕廣告，還過啊翕該个偶像劇。欸，下把摎該男明星啊，買麼个緋聞，哈，輕輕鬆鬆一個月收入啊，幾下百萬。該𠊎下擺，哈，𠊎後半生人，𠊎就有樂著个啊。 𠊎知咧，𠊎知咧。原來吼，你摎若妹啊，準个搖錢樹。 欸，講个麼个話？該毋係安到搖錢樹啊，該安到長期投資，資金回流。 還係共樣，毋過你會摎model想到忒簡單無啊哈？ 哎喲，該電視頂高就恁做个啊，啊，該也毋使麼个演技，也無麼个才藝，總愛生到靚，麼个節目都做得上。 這表面看起來當像係恁樣，毋過你知這兜model平常時過係麼个款个生活無哈？ 麼个款？ 你做得想像，一儕人，逐日愛花四五點鐘，面對幾下百罐个化妝品，摎逐罐个用處、用法，記到清清楚楚，續下來全部還愛操作一遍。 嘿嘿，仰聽起來，當像係汽車保養廠愛做个事情。 就算啊，瘦到賰30零公斤，逐日面對歸桌个澎湃好食个東西，正做得食三分飽，因為在客戶个目珠底肚，你永久就毋罅瘦。 哦，這𠊎堵毋著。 逐日出門就分該狗仔跟蹤，連到巷仔口買碗蚵仔米線就戴烏目鏡。 該還食屎呢？ 摎細倈食一餐飯，就分人傳性八卦；摎細妹攬攬仔較好兜仔，就分人講同性戀。 忒嚴重个啦！ 吼，最譴个係啊，逐擺翕相个時節，該攝影師就講：「來，較慢兜仔，較慢兜仔，較慢兜仔，來，較慢兜仔，較慢兜仔。」較慢兜仔，來，腰打直，轉身，轉身，愛笑啊！哦，最好是啊，扭到恁樣，還仰會笑啊，傷著骨頭啦！ 欸，冷靜冷靜，敬業敬業啊！啊，翕相本來都愛恁樣啊！欸，葉老師啊，係講𠊎看恁樣欸，你像對這model啊，有經驗樣个呢？ 𠊎係啊。 你係model？ 𠊎識做過啦。 欸，該仰仔看𠊎看毋出像model呢。 欸，仰仔？毋像欸？ 像， 像model。 像hotel。 欸，你哦，毋曉得欣賞。 乜本來就係啊，乜就恁樣身材長相。 仰仔？ 還一般啦。 還敢你恁樣講？ 欸，請問咧，你做model个時節，臺灣光復吂吼，月光阿姨。 當日頭，本來𠊎想，你正經愛分若妹去做model，𠊎做得教佢，也看這種樣相吼，毋使啊，拜拜。 別別，月光姐，月光姐，月光老妹，月光老師，月光教授，𠊎摎你講笑个啦，毋好恁同𠊎都譴啦。 唉，你這儕人吼，莫嘴煩嘴歪啦，𠊎就原諒一擺啦。 欸，故所講，欸，該你就肯教吾妹做model了？ 好啊，看到你兩儕老朋友个份上，𠊎就算較便宜兜仔啦。 啊，還愛錢哦？ 欸，講个話聽得來，毋使想，無學就算了。 啊，愛學啦！欸，係講吼，啊，𠊎也毋知你教到好也毋好啊，欸，你係毋係做得，欸，免費哦，試教一堂課啊？ 哦，連這也愛批𠊎哦！好啦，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 𠊎去教你啦，教你啦。 哦，做得哈，該個黏時𠊎來喊吾妹來。 欸，等等等，這試教𠊎就毋會教若妹仔啊。 啊，該你教麼个？ 𠊎就教你啊。 教𠊎？ 𠊎先教你一息仔吼，基礎，等學會以後，你就轉屋下，摎若妹仔參詳討論一下，看還繼續學下去無啊？ 毋係，毋係，該生到恁樣，學會哈？ 毋想啊，係講連這種壞銅壞鐵，𠊎就做得教會。哦，該你就知𠊎有幾強欸。 啊？壞銅壞鐵，毋係，該你教𠊎麼个咯？ 𠊎就教最基本个行路。 行路？行路有麼好學个啦？ 啊，行路無麼个好學个。 係啊。 去，該行一擺分𠊎看啊。 該，𠊎行路行分你看啊。 行啊。來啊。喂，欸，共手共腳啊，緊樹頭人啊。 該个無樣咯。 你較自然兜仔。 啊，自然。 先生，這片啊，魚仔當萋哦，愛買無？ 欸，魚仔一斤幾多錢哈？80。欸。 𠊎變成一昂市場哦。 毋係，你該行路个樣相，就像人該昂市場啊。 哦，啊，故所講，model行路做毋得恁行。 當然做毋得，人家model啊，行个啊，該安到貓仔步，catwalk。 哦，卡多洛古。 Catwalk。 Catwalk。 著，啊，凊彩，凊彩，你看，看，哎，好，好，哎，丁字步，企好來，腰仔打直，背囊愛放直來，放輕鬆，頭那愛擺正來，目珠愛看等前面，愛行一直線个哦，行一擺分你看吼。 哦， 有看到無？ 哎呀呀呀。 恁做得無？做得好，來，來，丁字步企好來，企好來，丁字步企好來。哎，腰打直來，肚屎勼入去，肩頭放輕鬆。哎。 哦，哎，你老，𠊎做別時个刺槍術啊， 啊，正經兜仔啦，頭那放這， 擺正。 目珠看前面，愛行一直線啊哈，啊，做得好，好，開始哦，好，一、二、三、四，Go！來，來，來，四。 哎，著無？毋著呢。 欸，日頭哥，你行个無當自然啊，毋過𠊎看你還算有兜仔天分啊。既然恁樣，你轉去吼，就摎若妹仔研究一下，看還愛繼續學下去無哈？ 好，欸，𠊎轉去就摎這卡多，毋係，catwalk，欸，摎吾妹講，喊佢下擺行路啊，全部恁樣。 欸，做得，做得，做得，千萬毋好搣差个哦。該恁樣行路啊，係到舞台頂个，該日常生活做毋得恁樣行路啊。 毋係啊，該行起來啊，當好看華麗啊。華麗還華麗，毋過恁樣行就無自然，正經毋好看啊。 係啦，該華麗个東西仔，啊，不管係平常也係舞台頂，好看个東西仔就好看啊。 做毋得，做毋得，你毋相信無，𠊎來試看啊咧。 好好好啊，試就試啊，你來試。 比方講，𠊎兩儕係model，行到路項，看著个想借問，毋過完全愛照到舞台頂恁樣行路哦。 該絕對當好看。 毋信啊，你就試看啊咧。 Go！ 日頭哥。 月光姊。 你愛去哪呢？ 𠊎愛去昂夜市。 食了麼个 ？𠊎食了臭豆腐。 食臭豆腐有麼好顯擺个呢？ 月光姊，該你愛去哪位呢？ 𠊎愛去醫院。 去醫院做麼个呢？ 看𠊎倈仔。 若倈仔做麼个哈？ 昨晡日寒著，發燒，39度半。 走開啦！我有關係。日頭下，月光光。 今日愛教大自家个老古言語就係啊，阿舍較無聊，搞得腳跳啊跳。 阿舍較無聊，搞得腳跳啊跳。 這句話講起來，正經當有畫面，會𠊎當想愛笑呢。 哦，仰般講啊？ 該阿舍華語來講就係喜鵲，行路呢跳啊跳，就像恁呢。 哦，該無聊呢？ 無聊呢就係華語个八哥，行路啊就像恁呢。 所以，阿舍較無聊，搞得腳跳啊跳，到底係麼个意思啊？ 意思就係啊，阿舍較無聊行路。 阿舍自家都行毋好，還會較無聊。 哦，搞，還搞到異好呢。傍尾啊，該無聊行路就毋會恁呢哦。 該會變做仰般啊？ 變做恁呢。 恁樣乜毋好看啊！ 著啊，這句話就係燒懶該兜無正式學問，正想愛做先生个人，根本就誤人子弟啊！ 這種人啊，𠊎有看過，𠊎乜有恁樣个經驗哦。 哦，講來聽看啊！ 印象最深係𠊎小學3年生，公然比賽啊，為著愛公平，扮女生比賽，該擺啊競爭當激烈，無想到最尾𠊎得到最高分哦。所以啊，𠊎代表𠊎該班去參加校內比賽。 哇，該當好呢，還強哦！ 係啊，𠊎當緊張，吼，毋過啊，𠊎乜比𠊎還較緊張。滿哪去打探有人會教公然無？問到鄉下賣鉛筆个阿姊，佢紹介𠊎去尋賣粽仔个阿伯。 毋過你愛公然比賽，摎賣粽有麼个關係呢？ 你莫看賣粽个阿伯恁無，佢逐日在街項行來行去喊賣粽！哦，聲蓋當亮，毋識鴨公聲。 毋過，無可能演講比賽時節在台項恁呢賣粽仔哦！ 該當然啦，毋係尋阿伯教𠊎，係尋阿伯个師傅教𠊎。聽講啊，佢識得到第一名哦。 哦，該結果呢？ 結果啊，就係阿舍較無聊，搞得腳跳啊跳。 啊，麼个意思呢？ 意思就係講啊，佢摎𠊎講，公然比賽愛先有節奏感。比論講，一開始，各位先生，各位同學，大家好。毋著，愛恁樣仔。各位先生，各位同學，大家好。 啊，該根本沙聲鬼叫呢？ 就係沙聲鬼叫正會得到名。來，聽𠊎唸一遍。各位先生，各位同學，大家好。 各位， 大聲。 各位先。 手背到後背。 各位先生。 雲龍肩繞起來。 各位先生。 繞大裡肚。 各位先生。 上。 各位先生。 繞。 各位 大裡。 先生。 繞。 各位 大聲。 同學。 繞起來。 係。 繞。 加。 大聲。 好。繞。今晡毋係演講比賽，今晡就搖个呼啦圈啊！ 敢係咩？這就係。 欸，阿舍搞無聊，搞得叫跳啊跳。阿舍搞無聊，搞得叫跳啊跳。這句話正經當有畫面呢。其實啊，老古人用各種个鳥仔个特色來表達無共个道理哦。比論講啊，癩璞雞嫲毋知醒，講个就係啊，人毋知變通。還有呢，烏鴉無隔夜卵，講个就係啊，性急。哦，在這動物个身項啊，正經學著當多个東西呢。今晡日呢，𠊎學著个就係，係講無正式个學問啊，就莫凊彩做別人个先生，無就會阿舍搞無聊，搞得叫跳啊跳。接下來呢，係正式有學問个春前哥，會帶來精彩个表演哦，請看。祝班一打滿堂鄉，英雄好漢來出場。 今日愛講這齣事，安到武松打賊王。武松生來6尺4，身胚紮真像虎狼。 這一日，武松來到晁家莊，看到人客出入當鬧熱，鑼鼓八音鬧滿堂，大灶大鑊大籠床，紅酒紅雞滿天香。 武松佢想鬥鬧熱，定著有酒分𠊎嘗，行到門前相借問，愛尋人愛𢯭幫忙。 過門个人惡騎騎，開嘴就罵毋使講。 武松一聽火當著，拳頭一裝血隆隆。 哎呀呀呀！你敢打𠊎？你敢打𠊎？員外啊！你打人啊！你來鬧場啊！員外今晡日無心想，聽講有人來鬧場，佢就煞煞出來看分明，笑面好嘴同佢講：「哦，人客啊，你愛食酒無相干，毋過千萬莫惹𠊎婿郎。」 哦，武松講：「原來妹仔愛嫁人，辦桌請人乜應當，仰般驚𠊎來食酒，又驚𠊎惹若婿郎？」 哎喲，你毋知。 哦，𠊎婿郎李虎大惡霸，就係山肚大賊王，當晝就愛來討親，新娘驚到會發狂。你惹到李虎這個無，你就注定半路亡。 武松講：「莫愁理，𠊎哥就係厥牯腸，小姐若無想嫁佢，當晝換𠊎做新娘。」 啊？你愛做新娘啊？ 嗯。 你愛做新娘？ 啊。 嘿！員外聽到心花開，好得貴人來幫忙。員外問佢仰般辦，佢講有酒就妥當。武松食到十分醉，員外扶佢入書房。 該武松墨粉點胭脂，思想白無常，頭當紅羅帕，身著紅衣裳。 午時一刻就上花轎，紙炮打到連天響，八煞雷公喊忒衝，毋受七月大豬羊。 人講騎馬正威風，吂知坐轎還那爽。武松坐轎到裡屋，眾人相爭看新娘。 該李虎行前來掀轎門啊，看到一個白無常，𠊎喊你去講曹千金，仰般會講轉閻羅王？ 武松一聽火迸著，開聲就罵無天良，敢入門來尋小姐，將來日仔還當長。 李虎佢乜火當著，扯出家伙八尺長，對等武松就過去，武松閃過在一旁。 佢就順手出力來，李虎刀脈跳啷啷。 李虎講：「下擺𠊎毋敢，這擺請原諒。」 武松講：「下擺愛打虎，名聲正下響。」 嘿！ 今晡日講到這武松大哥啊，左手愛打惡霸，右手愛捉老虎，佢也係中國經典文學《水滸傳》个大人物哦，發展當多當有名个故事呢。今晡日个打豬腳賣醉花，就係其中一個盡有名个段仔，武松趕會。哦，這段仔係異厲害哦，兩岸三地个竹板專家都有表演過哦。今晡日變做客語，毋知大自家有中意無啊？下隻禮拜共樣个時間，𠊎兜還會帶分大自家還較多精彩个說唱藝術哦。故所愛準時收看《日頭下月光光》。